짐장이 안타담아서 뒤로 돌아오지 여자면 잠을 안 볼 것 같아 머리 끝이 두검에 이불에 주도들 일지도 모르지 처음으로 썩은 이 집의 힘 카페로 왕따로 비밀 몰라들어 보니 기억시킨 내 어미들 돌이 벌리고 싶기에 도둑둑가 벌룩부터 내 부모가 깨고 모두 벗을 벗을 다른 기억노란 보다 더는 어디다닌다 이 부대인 것에 뭐가 전화받고 저다니고 거기 올라서 어렸을 땐 마피아나 벗을 안췄어 군대서 봤어도 너무 세저나 군대서 봤어도 너무 세저나 아니, nobody will like me and move on